దేవునికి మహిమ కలుగునుగాక. ఈ దినం దేవుని వాక్యం, చూడుము నా అరచేతుల మీదనే నేను చీకి ఉన్నాను. గమనించండి ప్రియమైన దేవుని జనాంగమా, మనలో చాలామంది దేవుడు నన్ను చూడట్లేదు, దేవుడు నన్ను పట్టించుకోవట్లేదు, దేవుడు నన్ను మర్చిపోయాడేమో అని అనుకుంటాం. అయితే దేవుడు ఏం చెప్తున్నాడంటే, నా కుమారుడా, నా కుమార్తె, చూడు, నిన్ను నా అరచేతుల్లోనే చెక్కుకొని ఉన్నాను. కాబట్టి నువ్వెందుకు నన్ను మర్చిపోయావు అనుకుంటావు? నేనెందుకు నిన్ను మర్చిపోయాను అని ఇక మీద నువ్వు అనకూడదని ప్రభు సెలవిస్తున్నాడు. పలు సందర్భాలలో మనము శరీరానుసారంగా అంటుంటాము. అయితే దేవుడు చాలా స్పష్టంగా తన అరచేతుల్లో నేను చెక్కి ఉన్నాను అంటున్నాడు. అరచేతులు చెక్కుకున్న దేవుడు నేను చూడకుండా పోతాడా? అరచేతుల్లో చెక్కుకున్నటువంటి దేవుడు నిన్ను కానకుండా పోతాడా? అరచేతుల్లో చెక్కుకున్నటువంటి దేవుడు నీ పరిస్థితి అంతటిని చూడకుండా ఆయన మౌనంగా ఉన్నాడు అనుకుంటున్నావా? ఆయన ఎప్పటికీ కూడా మౌనంగా లేడండి. ఆయన ఎప్పటికీ కూడా మౌనంగా ఉండే దేవుడు ఎంత మాత్రమును కూడా కానే కాదు. సరైనటువంటి సమయంలో, సరైనటువంటి రీతిలో నీకు సహాయం చేయడానికి సిద్ధముగా ఉన్నదే. సరైనటువంటి రీతిలో నీకు సహాయం చేయడానికి సమర్థత కలిగినటువంటి దేవుడు నా ప్రభు. దావీదు సరైనటువంటి సమయంలో దావీదును దేవుడి సింహాసనం మీద ఎక్కించాడు. ఆ సమయం కొరకు ఆయన మౌనముగా ఉన్నాడే తప్ప నేను పట్టించుకోలేదు అనేది కాదు. సరైన సమయం కొరకు ఆయన వెయిట్ చేస్తున్నాడే తప్ప నేను ఆయన మర్చిపోలేదు. నీ తలను పైకి ఎత్తడం కొరకే ఆయన వెయిట్ చేస్తున్నాడు. నేను దీవించడం కొరకే, నేను ఆశ్రయించడం కొరకే, నిశ్చయముగా నీ తలను పైకెత్తి నీ ఉన్నతమైనటువంటి స్థితిలో, స్థానంలో కూర్చునబెట్టడం కొరకే ఆయన వెయిట్ చేస్తున్నాడే తప్ప నేనైనా మరచిపోలేదండి. కాబట్టి మరచిపోనటువంటి దేవుడు, విడిచిపోనటువంటి దేవుడు నీతో చెప్తున్నది, ప్రియ కుమారుడా, ప్రియ కుమార్తె, నేను నిన్ను మరచిపోజాలను. నేను ఎలాగ నిన్ను మర్చిపోతాను? నిన్ను మర్చిపోయేదాని కొరక నేను నా ప్రాణాన్ని పెట్టింది. నిన్ను మర్చిపోయేదాని కొరకేనా నా సర్వాన్ని నీ కొరకు సమర్పించింది. కానీ నేను ఎన్నటికీ నేను మర్చిపోయే దేవుని ఎంత మాత్రం కాదు. మనమైనా మర్చిపోతుంటాం. ఆయన ఎన్నటికీ కూడా మనల్ని మర్చిపోయే దేవుడు కాదు. దేవుడు ఈ మాటను దీవించుగాక. పరిశుద్ధుడా, స్తోత్రాలు. ఈ మాటని మీరు దీవించి ఆశీర్వదించి కృపనివ్వండి. యేసు నామంలో అడిగి పొందుకొని ఉన్నాము పవిత్ర తండ్రి. ఆమేన్.